ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 1ގެ މި ޝޯއަށް އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބެލުންތެރިންނަށް މަރުހަބާ. ދެން މި އަންނަ ބައިވެރިޔަކަށް ހުރިހާ ބޭފުޅުންގެ ތަރްހީބް. އިފްހާމް. އަޅުގަނޑުގެ ނަމަކީ މުހައްމަދު އިފްހާމް އަޝްފާޤް. އަޅުގަނޑު 19 އަހަރު. އަނެއް އަޅުގަނޑުގެ އުފަންރަށަކީ ކާށިދޫ. ޓޮޕް 16އަށް ހޮވިގެން ދެން މަންމަމެން ވެސް ވަރަށް ހެޕީވި ދޯ ފެމިލީ، މަންމަ ވެސް ބައްޕަ ވެސް ދައްތަ ވެސް އަޅުގަނޑު ވެސް. ދެން އަޅުގަނޑުގެ ފްރެންޑްސް ވެސް ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ވަރަށް ހެޕީވި. ދެން ރަށަށް ވެސް ދިޔައިން ދަނގެތިން އައިސް ތިއޭޓަރ ރައުންޑް ނިންމާލާފަ. ދެން ވަރަށް މަޖާ ރަށަށް ގޮސް ރައްޓެހިންނާ ބައްދަލުކޮށްލާ، ފެމިލީއާ ވެސް ބައްދަލުކޮށްލާ. އިފްހާމް މަންމަޔާ ބައްޕަޔާ ދެމީހުން ވެސް އެދުމަކީ މި ޝޯގަ ހަމަ އެންމެ ޓޮޕް 5އާ ހަމަޔަށް ދަތުރުކުރުން މަސައްކަތުން، އިފްހާމްގެ މަސައްކަތުން. އެހެންވެ އިފްހާމް ހަމަ މަންމަޔާ ބައްޕަ ވަރަށް އުފާވޭ އިފްހާމް ކުރިއަށް ދާތީ މި ރޮނގުން ވެސް. Best of luck, އިއްޕެ. We are with you. ކާށިދޫ ރައްޔިތުން ކައިރި ބުނެދާނީ ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ތިދޭ ތަރުހީބު، އަޅުގަނޑަށް ތިދޭ ސަޕޯޓަށް. މަންޒިލެއް ނެތި މަގު ގެއްލިދާ، ހަލަބޮލި މި ހަޔާތުން ހިންދެމިލިތަނާ، ދުނިޔޭގެ ތެރާ ނިކުމެލިތަނާ. މަންޒިލެއް ނެތި މަގު ގެއްލިދާ، ފެންމިނި ޕަރީން ފެނި ހުއްޓެވިއްޖެ އަނާ. ހިނިތުންވެ ހިމޭން އަޑު އިއްވިއޭ، ފޮރުވުންތަކާއެކު މަޑުމަޑުން މަންޒަރުތަކާއެކު ކުރެހުމުން ބުނި ކޮންމެ ލަފްޒެއް ވަކިވަކިން. ހަރުލި ސިކުނޑި ތެރޭ ރުހުމާއެކީ ފެން ކަޅިވަމުން. މެންދަމުގެ ހިމޭން ވަޤްތުގަ ކެތްތެރިކަމާއެކު ލަސްލަހުން ހިތްވަރު ދިނީމޭ ފިރުމަމުން. ކަންވާންވި ގޮތް ވިސްނާލަމުން. މަގު ގެއްލިފަ އަދި ނެތްކަމަށް. ކުރިއަށް ހަޔާތެއް އޮތްކަމަށް. އަތުގަ ހިފެން ވެސް ނެތްކަމަށް. ވަކިވާން މަ ބޭނުން ނެތްކަމަށް. Thank you. އިފްހާމް. އިފްހާމަކީ ކާށިދޫ ކުއްޖެއް. މިވަގުތު ހަމަ ރަށު މީހުން ޓީވީ ބަލަން ތިބޭނެ. އާއިލާގެ މެމްބަރުންނަށާ ރަހްމަތްތެރިންނަށް ކީކޭ ބުނެލާނީ؟ ދެން ވަރަށް ތޭންކްސްއޭ ބުނެލަން ބޭނުމޭ ދޯ ދޭ ސަޕޯޓަށް. ވަރަށް ހެޕީވޭ އެހެންވެގެން. ދެން އިފްހާމްގެ ސައިޑުން ހަމަ ބެސްޓް ނެރެދޭން މަސައްކަތް ކުރާނަމޭ އަބަދުވެސް. ޖަޖުން ކީކޭބާ ބުނެލާނީ؟ ކިހިނެއް މި ލަވަ ނެގުނީ؟ ހީވިތަ އިމްޕްރެސް ކޮށްލެވޭނެ؟ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން އިމްޕްރެސް ވީ ކަމަށް ވެސް. އިފްހާމްގެ އަޑަކީ އަނެއް ކުރިން ވެސް ރީތި އަޑެއް އިނގޭ. ތި އަޑަށް ހަމަ ވަރަށް ތައުރީފް ކުރަން. ދެން ތި އިމްޕްރޫވްމަންޓް ވެސް ވަރަށް ފާހަގަކުރަން. ތެންކް ޔޫ. ދެކަން މި ލަވަ އިއްބެ އެހާ ހިތްހަމަޖެހޭ ގޮތަކަށް ނޫން، އެކަމަކު ވަރަށް މަސައްކަތްކޮށްފަ އެބަ މި ލަވަ ރީތިކޮށް ކިޔަން. އިފްހާމް. ކިޑީއަށް އެންމެ ފުރަތަމަ އިފްހާމް ފެނުނު ދުވަހު ދެން ރޯގާ ޖެހިފަ ހުރީ ދޯ. އެކަމަސް ހަމަ ކިޑީއަށް ވަރަށް ފާހަގަކޮށްލެވޭ ވޮއިސް އެއް. ވަރަށް ރީތި ޓޯންއެއް، ހަސްކީ ވަރަށް ދޯ. އެކަމް ތި ވޮއިސް ބޮޑަށް ގުޅެނީ ކަލަ އެހާ ޕަވަރ ސޯންގަކަށް ދޯ. އެހާ އެޕްރޮޕްރިއޭޓް ވޮއިސްއެއް އޭނަ ހިއެއްނުވޭ ކިޑީއަކަށް. މި ލަވަ ދެން ކޮންމެ ލަވައެއް ވެސް ކީދާނެ ތަފާތު ގޮތަކަށް ދޯ. މި ލަވައިގަ މާބޮޑު އިމްޕްރޮވައިޒޭޝަންތަކެއް ނެތް ބޭނުންކޮށްފަ. އެކަމަކު ޕަވަރ ސޯންގެއް މި އިއްބެ ވަރަށް ޕަވަފުލްކޮށް ކިޔާލާފައި އިން ލަވައެއް. ދެން ނުޖެހޭނެ ކޮންމެހެން ޕަވަފުލް ވާކަށް އަނެއް މީހާ އޭތި ކިޔާއިރު. ލައިކް އަބަދުވެސް ބުނާހެން އޯން ދަ ސޯންގް ދޯ. ކޮންމެ ލަވައެއް، ކޮންމެ މީހެއްގެ ލަވައެއް ކިޔަސް އަމިއްލަ ޔުނިކް ކަމެއް އިންނަން ޖެހޭނެ ދޯ. އެހެންވީމަ މި ޕަރފޯމަންސާ ދޭތެރޭ ބުނާނީ it was very good އެއް ނޫން، but it was good. Okay. ދެން I felt it as ރީތި. Okay. I'll try my best. Yes, next time. I know you will. ވާނެ، އެ ޕޮޓެންޝަލް އެބަ ހުރި. ހުރިހާ ކުދިންގެ ވެސް އެބަ ހުރި އަސްލު އެ ޕޮޓެންޝަލް. Okay. މަޑެ. އަސްލު މި ލަވައާ ދޭތެރޭ މާ ގިނަ ވާހަކައެއް އެހެން ދެއްކޭކަށް ނެތް. އަނެއް އިއްބެގެ ވަރޝަން ހަމަ އަޑުއަހާފަ ވަރަށް ޕަވަފުލް ލަވައެއް މި ލަވައަކަށް ވަނީ. ދެން އަނެއްކާ އިއްބެއާ ކިޑީއާ ބުނިހެން ޕަވަފުލް ލަވައެއްގަ ވެއްޖެ ލެކުވާ ބައިވަރު ކަންތައްތައް ހުރި އައްމަޑޭއަށް. ދެން އަނެއްކާ ފަހުން އެކި ބްރިޖްގަ ވެސް ހަމަ ޕިޗް މައްސަލަ އުޅުންހެން އައްމަޑޭ ހީވި. ދެން ހީވިއެއް ނޫން އައްމަޑޭ، I'm pretty sure ޕިޗް މައްސަލައެއް ޖެހުންކަން އިނގޭ. ދެން either way، އެކަމް song performance plus singing, it was okay. އެކަމް ވިސްނާ މި ޓޯނަމަންޓުގަ އަދި އެބަ ތިއްބޭ ކުދިން، އަނެއް ހުރިހާ ކުދިންގެ ވެސް މިސާލަކަށް ދެން ހުރި ކުދިންތަކުގެ ވެސް އެބަ ތިއްބޭ ވަރުގަދަ އަޑުތަކާ އެ ސޯންގް ޗޫސް ކުރާއިރު އަސްލު ކޯޗާ އަނެއް ބައިވެރިވެލައިގެން ސޯންގް ޗޫސް ކުރާއިރު އަމިއްލަ ވޮއިސްއަށް ޑިފައިން ވާކަހަލަ ލަވައެއް އަސްލު ނަގަން ބުއްދިވެރި. މި ދަނޑިވަޅުގަ ރިސްކު ނުނަގާ. އޯކޭ. އިނގޭ؟ Overall average but good. ތެންކް ޔޫ. ޝުކުރިއްޔާ ތިން ޖަޖުން. މިހާރު ފެށިގެން ހަމަ ބެލުންތެރިން އެސްއެމްއެސް ކުރަމުން ގެންދަންވީ އިފްހާމްއަށް. MI ހުސްތަންކޮޅެއް ދޫކޮށްލުމަށްފަހު، އިފްހާމް ޖަހާލުމަށްފަހު، 303 303. ދިރާގު އަދި އެހެނިހެން ނެޓްވޯކްތަކުގެ ކަސްޓަމަރުން ވެސް ހަނދުމަފުޅު ބަހައްޓަންވީ، އެސްއެމްއެސް ކުރެވޭނީ ހެނދުނު 9 ގަޑި 0 މިނެޓާ ހަމަޔަށް. ކޮންމެ ނަންބަރަކުން ވެސް އެސްއެމްއެސް ކުރެވޭނީ 50. އިފްހާމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.